ว้า เจ้าพี่น้อง พอมันใหญ่เบิดละ กลายเป็นเด็กเลี้ยงเป็ดนะฮะทุกคน พู้น ป๊าด อันนี้ไก่ ไก่หยังก็เฮ้ย ไก่ซิลกี้บ่ นี่ไก่ข่อยพี่น้อง สามโต ตัวผู้ตัวแม่ ซิลกี้ ซิลเกอร์บ่ เขาไปซื้อมาพี่น้อง เป็ด 40 ปลายโตพี่น้อง ป้าด กำลังใหญ่ สบายดีตอนเช้าพี่น้อง บ่าวน้ำเพิ่นเกลือเป็ดแล้ว ก็สิพาทุกคนไปเก็บหมากถั่วเนาะพี่น้องเนาะ เฮ้ย เฮ้ย มันสิฮ้อง อ๋อ รับ 3 โล อันนี้นะค่อยเสียไว้ ตัวแม่ใหญ่ ว่านี่เราบ่เอาบ่ตัวแม่ใหญ่ เขาย้าน เอ้า เขาอยากได้ตัวใหญ่ ก็เดี๋ยวว่าอยากได้แม่ใหญ่ไว้ ค่อยเอาแน่นอน เด้ นั่นๆๆ บักโยงๆ นั่นนะ นะ แม่บักใหญ่หนึ่ง ผู้ ตัวนั้นตัวผู้หรือตัวแม่ใช่นะ นี่เก้ามันน่ะ มันลักออกมา อีตัวในนั่นเตะมา ใหญ่คักอีหลีพี่น้อง ประมาณ 3 โลขึ้น ไปเอาเราจักโต จ้างกันดิ ไปไป ตัวสองโต พาทุกคนมาเก็บหมากถั่วพี่น้อง หมากถั่วนะก็ป๊าดโธ่พี่น้อง เบิ่งสิเปิดเลนส์ไว้ คือแบบ ปลาล่ำปลาเหลือแท้ เดี๋ยวนะ ขอหมุนก่อนพี่น้อง ทั้งแหล่ทั้งเขียว ทุกคน โผ เห็นไหม วันนี้ก็เก็บให้บ่าวอาจอุ้มหนึ่ง เพิ่นเอา 40 บาท เพิ่นมาซื้ออยู่สวนเองพิเศษแน่เนาะพี่น้อง เฮ็ดมาละ 10 บาท 10 บาท แต่ว่าให้เพิ่น 13 หมากเนาะ แต่มื้อนี้สิออกไปหาเลาะขาย ก็สิเฮ็ดอยู่ประมาณ 11 หมากเนาะ เออ ประมาณ 11 หมากต่อ 10 บาทนะฮะทุกคนเนาะ คันมาซื้ออยู่สวนสิให้อยู่ 13 แต่นี่เฮาออกไปขายเอง เฮาสิใส่อยู่ที่ 11 นะฮะทุกคนเนาะ กะช่วงนี้ก็ค่อนข้างขายยากแหน่จักหน่อยพี่น้อง เพราะว่าไผก็หลายเนาะ หมากถั่วก็ได้ หลายแฮง สั่งจองกันเข้ามาได้เด้อทุกคน เบิ่งแหน่ ผมหมากถั่วข่อย หลายอีหลีโลช่วงนี้ หลายผัดบ่มีงาน มีงานเขาเจ้าก็บ่สั่ง อันตอน โตว่าอันสิหื้อถิ่มนี่ก็ โอ้ย เป็นหมากให้กินอีกได้พี่น้อง เนี่ย คือแนวนี้ เพิ่นก็ออกหมากให้หมู่มาเก็บนี่ เดี๋ยวเบิ่งใบเบิ่งต้นเพิ่นเด้ น้อยๆ หนึ่ง เนี่ย แล้วนี่ก็ออกเสย เดือน 6 ซะก่อนเด้อ ข้อยสิปลูกให้มันเต็มคันตอนนี้ ปลูกให้มันสุด ปลูก ข้อยสิบ่ปลูกมะเขือ เห็นบ่ แต่ว่าหมากแตงเพิ่นกับพี่น้องเบิ่งนี่ อย่าให้ฮอดหูมันก็แล้วกัน ประมาณสี่ดอกเนาะ ดอกไม้ปุ๊งาม สลัดก็งาม หมากถั่วก็งาม แต่ว่าขายบ่ออกพี่น้องช่วงนี้ เฮ็ดจั่งใดดีพี่น้องเอ้ย ซื้อซอยน้องแหน่ มัดละ 5 ละ 10 ช่วงนี้ค่อนข้างยากได้นิดนึง หมากถั่วไผก็หลาย ของป้าบัวก็หลาย ของบ่าวเอื้อก็หลายบัดนี้ เพราะว่าถั่วมันหยุด มันหยุดลมแล้วมันได้นะเฮ้ยเนาะ ตอนมันลมนะ อู้ย หมากถั่วนะ เป็นดอกอยู่ หากบัดออกมาแล้วมันกูด มันจ่อง แล้วมันบ่เป็นอันขายเด้ทุกคน ตอนนี้มันหยุดลมแล้วมันงามบาดนี้ โอ้ เบิ่งนี่ หมากถั่วนะ ฮะ เนี่ย งามๆ เลยพี่น้อง มื้อนี้ก็ได้อยู่ประมาณ 10 ปลายมัดพู้นแหละ โอ้ เนี่ย บินเอาใหม่เลย โอ้ เบิ่งนี่ ตีอยู่กันอยู่เนาะอี จัก คักอีหลี เสียดายแต่บ่มีงาน เสียดายแต่บ่มีผู้ซื้อ พี่น้องเอ้ย ไอ้ตีเจ้าเนี่ยเฮ้ย ห่ามันคือมาเวียนข่อย กุ๊ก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  สลัดกำลังงามเลยพี่น้อง แป๊บหนึ่งเด้อเฮ้ย าพี่น้องเบิ่งสลัดซะก่อน ว้าว ปลูกมื้ออันวันที่ 7 ลงมาแต่บ้านบ่อน้ำ ก็พากันได้หนานหนึ่งพี่น้อง นี่กำลังงามเห็นบ่ คันเฮามีผ้าสะแลมมุงดีๆ มันก็ยังพอได้อยู่เนาะพี่น้อง คือตัวนี้กะ อันนี้สองสามมื้อหลังจั่งได้มาบ่งตื่ม ยังบ่ได้ใส่ฝุ่นให้เลยตัวนี้ ตัวนี้จะเป็นสีม่วง นี่กำลังติดเนาะ แล้วก็ตัวนั้นก็แม่น ตัวนี้ผักหอม ผักหอมป้อมพี่น้อง ว่าสิหว่านไว้อันน่ะ มันสิทันบ่ล่ะ หรือมันสิเกิน ผู้ ผักหอมหลายขนาด ตัวนี้เบี้ยสลัด ผักหอม หอมป้อม อันนี้ได้เบี้ยมาหน่อยหนึ่ง อันนี้ อิหยัง ผักกาดดอก โอ้ย จะเป็นเว้ายากเนาะ ดีนะ ปลูกปกไว้เล็กน้อยเนาะ อันนี้ก็หว่านเม็ดไว้อีก ไปหาเก็บอันหมากถั่วกันดีกว่า ไปแม่อก ไปแม่ อย่าไปหาจิกกินอันนั้นอันนี้เด้อ ไปใกล้ๆ ตัวมีเพลี้ยนี่ เพลี้ยเขาเลย ป๊าด ให้ใส่เลย ขอดูหน่อย อุ้มหนึ่ง ยกขึ้นมา นี่ อุ้ยยะ โห กะสิตัวงามแน่ บ่งามแน่พี่น้อง เพราะว่ามันอยู่ในดินนะเฮ้ย มันถืกดิน เก็บเลยเด้อเจ้าทางใน ป๊าด ขออนุญาตตั้งกล้องแล้วกันพี่น้อง เปิดเลนส์วายเอาเด้อพี่น้องเด้อ คืองามแฮง ถั่วล็อตนี้ได้สุดๆ ไปเลย อยากข้ามไปขายทางฝั่งไทยดิ เอฟซีว่า เอาข้ามมาขายที่ฝั่งไทยเลย โอ้ย ถ้ามันไปง่ายมากง่ายนะ ค่อยไปแล้วพี่น้อง ยาก ยากไปยากมา ข้ามน้ำข้ามน้ำข้ามเรืออีก โอ้ ก็สิขี่รถลงไปฮอดกัน วันนี้ก็จะเก็บไปเลาะขายแถวบ้านนี่แหละ ถ้าขายไม่ออกก็แจกพี่แจกน้องกิน เพราะว่ามันหลายแฮง วันนี้เพิ่นเก็บหาบ่อาจจะมีแต่หมากซื่อๆ งามๆ เลยเมื่อวาน ซื้อเป็นเดือนเลยนะเมื่อวานเนี่ย ใครเก็บเนี่ย ทำไมต้องหักแบบนี้ เธอเหรอ ถ้ามันหัก ส่งข้ามไปขายที่เมืองนอกได้ไหม ถั่วเนี่ยเนอะเฮ้ย ข้ามไปขายที่เมืองนอกได้ไหม นั่งเครื่องบินไปขายหมากถั่ว นั่งเครื่องก็ยังบ่มีปัญญาสินั่ง สิไปขึ้นแนวใดอะไรยังไงอีก โอ้ ดีๆ ที่เจ้าต้องเข้าแล้ว ไม่ เอ้า โอ้ ทำไม มีแต่แบบ ต้องเข้า งามๆ โอ้ย หมดหลาย ทำไมต้องเข้า โอ้ย เพลี้ยมาแล้ว ยาฆ่ามดต้องเข้าแล้วเหรอ เออ นั่น มดคันเว้ย หักหมากถั่วตัวนี้มันเบิดสุดไว อันไหน มันบ่คือหมากถั่วแล นั่น เพราะว่าหมากถั่วแลแบบถั่วเป็ดไปเรื่อย ๆ ได้แล้วว่าจะเอาจิ แม่บ่เอาว่ะ งามแฮง ตื่นมาก็สิเป็นมะยุมะยะเนี่ยจักหน่อยเด้อพี่น้อง เอาเก็บไปมันเบิดนะ โอ้ย ข้อยเก็บไปลอกนี้ ข้อยก็บ่ทันได้เก็บลอกนั้น เจ้าก็ยังเก็บบ่เบิด ป๊าด มดเข้า มดก็พอมด เพลี้ยก็พอเพลี้ย เข้าแล้วลูก พูดว่าเขาแช่น้ำยา อย่างเมามาสี เขาไปกินเขาสิบ่เมาบ่เว้ย บักโอกมือไปเบิ่ง เขาย่านมันมาจี้กินอันนี้เจ้าเด้อ มาแตะกำลังงาม ไปหาพ่อมึงไปไหม หมดหรือยัง โอ้ พี่น้อง อุ้มหนึ่งเลยนะเนี่ย จะอุ้มให้เบิ่ง คนอื่นไปขายกันหมดแล้วมั้ง โอ้ ตัวหลายแฮงพี่น้อง สอนดิ อุ้มบักใหญ่เลยเนี่ย ถ้าแม่นช่วงยามบุญศีลนี่ ประมาณ 200 ซ้ำนี่นะ มาล้างมาโทษพี่น้อง ต้นกล้วยเขากำลังงามพี่น้องหมดเลย ข้อยปลูกอัน อิหยังวะ ข้อยปลูกอันช่วงเข้าพรรษา เขาเจ้าว่าปลูกกล้วยยามเข้าพรรษามันบ่งาม ก็สิได้หน่อตัวนี้ว่ามาปลูกอยู่บ้าน กล้วยสุกเขียวเหรอวะ กล้วยนางตุ๋ยบ่วะ ข้อยก็บ่จื่อ ว่าได้เอากล้วยอันตีนมาปลูก บ่ กล้วยสุกเขียวนั่นแหละ กล้วยเหลืองทองเหลืองแทงนั่นแหละ โอ้ นี่ งามแฮง มามัดพี่น้อง น้ำ อย่าลืมเก็บดอกไม้ให้ข้อยเด้อ 50 บาท ข้อยสิมัดมาโทร หลายกะ เฮ้ย เนาะพี่น้อง สอง สาม ขายแต่ละมื้อน่ะบ่ได้อันนี้เนาะพี่น้อง บางเทื่อกะขายในสวนอีกราคาหนึ่ง ออกไปขายกะอีกราคาหนึ่งเนาะ ช่วงก่อนๆ น่ะ ถั่วบ่ทันออก เอื้อใส่อยู่ประมาณ 16 หมากต่อ 20 บาทเนาะ แต่ว่าช่วงนี้นั้น โอ้ มื้อก่อนน่ะเนาะ เฮ้ย เฮาเก็บออกไปอัน ขาย เก็บสั้นหรือเก็บยาว เก็บยาวก็ได้ เทื่อเขาไปแต่งขันห้า มื้อเฮาไปขายมื้อก่อนน่ะ สามสี่เจ้าเลาะขายหมากถั่ว จนบ่ได้ขายมื้อนั้น ว่าหลายมัดก่อนพี่น้อง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 หมาก โอเค คือน้อยแท้เนาะพี่น้อง โอ๊ย หักพร้อม 12 ก็ใส่โลด หมากบ่งามเฮ้ย เห็ดมัดน้อยน่ะบ่ได้ขายเด้พี่น้อง ขายยากเด้ เนี่ยพี่น้อง 10 บาท 11 12 หมาก เจ้า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นะ มีแต่หมากสั้นๆ ออกก่อน หาหมากยาวใส่ก่อน ถามว่าแต่ละวันในกำนี่ โอ้ บางทีก็กึ่ง บางทีก็ไม่กึ่งเนาะ ใส่ซะ 12 สอง สี่ หก แปด 10 เอา อันนั้นบ่ สอง สี่ หก 11 แล้ว อีกหมากหนึ่ง หมากแหล่ หมากแหล่นี่มันจะยาว เห็นปะ โอเค 12 หมากแล้วกันเนาะพี่น้องเนาะ 10 บาท 10 บาท ลองเลาะขายเบิ่งก่อนพี่น้อง คันขายบ่ออกก็สิแจก คันมีเอฟซีมาก็โอเค มัดละ 10 บาท สอง สี่ หก เจ็ด แปด เก้า 10 11 12 ได้สามมัด เขาก็ได้ 30 บาท มื้อนี้เบิดนี้ได้บ่ร้อย สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 เอ้า ไปได้ 13 ไป 12 13 ก็ตามกำนั่นเลยเนาะพี่น้อง เอ้า กำน้อยกำใหญ่แน่ หมากน้อยหมากใหญ่ บ่คงที่เด้ สาม สี่ ห้า หก เจ็ด เพราะว่าหมากถั่วกับหมากสั้นหมากยาว แปด เก้า 10 11 12 สาม สี่ ห้า หก เจ็ด แปด โอ๊ย แปด เก้า 10 11 12 หนึ่ง สอง สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 พี่น้องได้ยินบ่ เสียงสวดๆ ขนขยะมาใส่เฮือนข่อย แต่ละมื้อแต่ละเว็นเนี่ย ป๊าด เฮือนข่อยน่ะมีแต่หญ้า โพดโพว่านกกระจาบหลาย คนขึ้นไปเฮ็ดฮังเพิ่นแล้วก็เหี่ยหย้ายทีบอยู่ สั่วลงกะตายคือเก่า แฮงสั่วแฮงมาเฮ็ด สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 เนาะ เพิ่นให้ 33 หมากน้อย สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ไป 13 ก็ให้ มันสั้น มันสั่นเด้อพี่น้อง ตัวนี้ มันสั่นก็ดุด เห็นไหม ให้เยอะหน่อย สอง สี่ หก เจ็ด แปด เก้า 10 11 12 13 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 ลงไปขายบ้านนางตุ๋ยยังบ่ได้ขายพี่น้อง เขาจะปลูกหลาย เขาจะกระปลูกเขาได้กิน สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 โอ้ย สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 เหลือมายิบไปย้อย ไปหามาเติมพี่น้อง มาได้ มาได้สักกำ เดี๋ยวจะนับไปเบิ่งเด้อ สอง สี่ หก แปด 10 12 13 ไปหาเติมให้ไม่ได้ 14 เนาะ ไปสุขุสุคน หมดนี้ก็คือ 140 บาทนะฮะทุกคน อ่ะ คลิปนี้อำลาพาจากก่อนแล้วกันแล้วพี่น้อง เบอร์สิไปเอามาเติมให้ไม่ได้ 14 มัดเนาะทุกคน จังเป็นเลขกลมๆ เพราะว่าเบอร์จะจดไว้แต่ละล็อตแต่ละล็อต ว่าได้กี่มัดอะไรยังไงเนาะ ไปแล้วพี่น้อง ขอบคุณทุกคนที่เข้ามารับชมคลิปของบ่าวเอื้อตอนเช้าของวันนี้เนาะพี่น้องเนาะ คลิปก็ค่อนข้างจะโหลดยากในนิดนึงพี่น้อง กับโทรศัพท์บ่าวเอื้อกะล้างเครื่องใหม่ อิหยังมันก็บ่ทันได้คงที่เนาะ สัญญาณอินเทอร์เน็ตก็ยังบ่ทันได้เสถียรเนาะ เพราะว่ามันเต็ม บ่าวเอื้อก็เลยล้างเครื่อง ตอนนี้ก็คือใช้โทรศัพท์ของบ่าวน้ำถ่ายคลิปอยู่นะฮะทุกคนเนาะ ไป